విజయవాడ బెన్ సర్కిల్ కి వాకబుల్ డిస్టెన్స్ లో మంచి ప్రైమ్ లొకేషన్ లో ఉన్న ఈ 2 BHK ఫ్లాట్ మనకి మంచి రీజనబుల్ బడ్జెట్ లో అయితే వస్తుందండి. సో ఫుల్ డీటెయిల్స్ కి వీడియోని చివరి వరకు చూడండి. ఇటువంటి ఇంట్రెస్టింగ్ అప్డేట్స్ ఫ్యూచర్ లో మిస్ అవ్వకుండా చూడాలనుకుంటే కనుక వెంటనే మన పేజ్ ని అయితే ఫాలో చేయండి. టోటల్ 1100 SFT కలిగి ప్లింత్ ఏరియా 945 SFT తో మనకి యొక్క 2 BHK ఫ్లాట్ అవైలబుల్ ఉందండి. ఉత్తరం ఫేసింగ్ లో అయితే ఉంటుంది. అన్డివైడెడ్ షేర్ 28 గజాలు మన పేరు మీద అయితే రిజిస్ట్రేషన్ చేస్తారండి. ఇది వచ్చేసి మాస్టర్ బెడ్రూమ్ అండి. ఒక అటాచ్డ్ బాత్రూమ్ అండ్ ఒక కామన్ బాత్రూమ్ ఫెసిలిటీ అయితే ఇచ్చారు. లొకేషన్ విజయవాడ బెన్ సర్కిల్ కి వాకబుల్ డిస్టెన్స్ లో పటమట సెంటర్ లో అయితే ఈ యొక్క ఫ్లాట్ అవైలబుల్ ఉందండి. సెకండ్ ఫ్లోర్ లో ఉంటుంది. లిఫ్ట్ సదుపాయం కూడా ఉందండి. అండ్ కాస్ట్ వచ్చేసి 45 లక్షలు అయితే చెప్తున్నారు. ప్రైస్ అనేది నెగోషియబుల్. సో ఫ్లాట్ నచ్చితే కనుక స్క్రీన్ మీద కనిపిస్తున్న మా నెంబర్ కి కాల్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ లో పటమట సెంటర్ లో ఒక 2 BHK ఫ్లాట్ కోసం చూస్తుంటే వాళ్ళకు కూడా ఈ వీడియోని షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.